মৌলবীর ফুরি বিয়া করমু করমু। ইখান কিতা জানোস নি? ইট মলমল কিতাব, নাম হুনছত নি কুনুদিন? তুই হুনবে কিলা? কত সময় থাকি বই থাকলাম, এখন পর্যন্ত বন্ধু মনাউল্লা আয় না। মালটাল কিতা আইজকে পাইছে না নি না কিতা? আমার তো বড় নেশা ধরছে, মদর নেশা। এখন কউছাইন গাঞ্জা খাইয়া মদর নেশা যদি যাইতো গিয়া, তে তো আর অইতো নায়। ও মনাউল্লা, জলদি আয় রে বন্ধু, জলদি আয়। সাইরা বাড়ি ঘর বন্ধু তোর লাইগা। এ মনাউল্লা, অত সময় কই আছলে? কুন বালা থাকি আমার মদর টকে ধরছে, জলদি বুয়াইয়া কান্দাত। জলদি। এত সময় কিতা করছত? মাল আনছত নি? আমার নু নেশায় মাথায় নতা করের গিয়া। আনছি, আনছি রে বাবা, খুব রিক্সে লইয়া আইছি। ও ভাই, জলদি দে, জলদি দে, অগুন, অগুরা, অগুরা। ও ভাই, বার করবে, অত সময় থাকি আনছত, বার করিয়া দেস না কেনে? ও আফসান টাকা তো। অগুন তুই গিলিলা, আর আমি অগু খাই। এই, মনাউল্লা, বড় হিট লাগে বে। ডাবলটা ফুরাইলছত নি আইজকে? গরম মাল দিছে আইজ, গরম মাল, গরম মাল দিছে। আমার নু অনো উতা করের, কিতা কিতা করে। তারা খাইও না তে, আমারে দেও। ধৈর্য শক্তি রাখো। ও নেও। সামান্য মারো। অইছে, অইছে, অইছে। মাথা কুল্লাইব, নয়া খাওয়াইছো। আমি দুবাইত থাকতে ইতা প্রচুর খাইছি। এ মনাউল্লা, এই, আমার তো মাথায় কিতা করের বে আমার, এ? আমার বিয়ার সাধ জাগছে, আমার বিয়া করতাম আমার মনে চার। মনাউল্লা, আমার ওলা বিয়া করতে ইচ্ছা কর খালি অখন। ঘটকরে দেখছত নি চউখ দিয়া কুনু বায়দি? ঘটক তো আমি। মনাউল্লা, আমি মদ খাইতাম পারি, বুঝছত নি? অত মাতাল নায়, ঘটক তুই থাকবে। হালার চামচা, তুই তো আমার মদর আমদানিকারক বেটা। তুই বিভিন্ন চাকমার জাগা থাকি মদ আনিয়া দে। তুই ঘটক অইবে কিলা? ঘটকরে দেখছত নি? মনাউল্লা রে, হ্যাঁ। গাঁওত তো ফুরিন্তর কুনু অভাব নাই। হ্যাঁ। আর আমি নবাবে যেবায়দি যাই ফুরিন ইতা ছারখার অইয়া যাইন গি জ্বলিয়া। তুই চউখ বায়দি চউখ রাখোস না কেনে খুলিয়া? হ্যাঁ? আমি তো দেখছি এদিন দুই ফুরি ওবা যাইরা। এক কুল্লি মার, এক কুল্লি মার, কইবে খালি আমি খাইয়ার। আচ্ছা। মার, সামান্য মারিস। তোর তো কুল্লি বেটা জুয়ানর লাখান। দেখো চাই গন্ধে টিকা যায় না। খবিসর খবিস হকল নিতে কিতা যেন খাইরা বইয়া। ওবা সাইড কাটি যাইগি, আর কিতা করতাম। বন্ধু, হ্যাঁ? ওরে বিয়ার কারিগর ঘটক। কোন ভাই? ওর বাউয়েদি চাও। বাবা কোন ভাই? ও ভাই। ভাই, ও, খালাত জানি বা। ও ভাই দিয়া, ও ভাই আও, ও ভাই আও। তুমার লগে থুড়া দরকার আছিল। কিতা দরকার কইলে? বইলে তো দরকার কইতে, ও ভাই তুই বও না। না রে বাবা, আমার দরকার আছে, আমি যাইতাম গিয়া। আমারও দরকার আছে বা। আমি কিতা তুমারে আনা দরকারে ডাকছি নি, হ্যাঁ? মধুরীর মধুরী এগুরে কিতা করতাম, মাইনষে দেখলে কিতা কইবো। আর কিলা ছুটিয়াও যাইতাম বা হো চাই। ওবা, ওবা, একটা মিনিট ওবা, তুলবি। ইয়ার আগে খাইব, তো না, তুই লগিয়া এক কুলি আগে খাও। না রে বাবা, তোর বি তুইও খা, আমারে আর দিস না। অখন কিতা লাগি উবা করাইলো, অখান কও, যাইতাম গি আমি। ওবা চাচা, গাঁওর সারা ফুয়াইন্তে বিয়া করিলছইন, খালি আমি বাকি রইছি। ও মনাউল্লা, হেও বিয়া করিলছে, হুরুতা দুগু, আমি বিয়া করতাম বা। তোর লাগি কইনা দেখতাম নি, যেগুর ঘরো যাইমু, অগিয়ে আমারে বাইরিয়া দিবো। তোর মতো মধুরীরে কুনুগে কইনা দিতউ নায়। ওবা খালাইচ্ছা, ব্যবহারটা কিন্তু ফাতাইরে লইয়া গেছো গি। আমি তো ইলা, ইলা চাইছলাম না ব্যবহার। ও কিতা করস? ওলা দড়ি দিমু নু অখন। ও কিতা করস? মাইনষে আমরা কিতা মানুষ না নি মধুরী অইলে? হ্যাঁ? মানুষ তো বুঝছি। তোমরার লগে যে বেটা কিতা মারতাম, এখন খাইয়া মাতাল। মাতর মাত যে অইল গি, এই, তুই এবার করে দিয়া, করিয়া আয়। ও ভাই, কইলা রে বাবা, বাবা নু কইলা। যে কুনু অবস্থায় আমার এগু কইন্যা লাগবো, আমি বিয়া করতাম। আচ্ছা রে বাবা, আচ্ছা দেখমু নে, অখন যাইগি আমি, মাইনষে দেখলে আরো কিতা কইবো। কই যাইতা, ও ভাই, ও ভাই, অত আগুয়ান তো গেলে অইতো না। তে কিতা করতাম তোর লাগি ক চাই। সুন্দর চাই এগু কইন্যা। কইলাম তো দেখমু, অখন যাইগি রে বাবা। ও বা, খালা চাচা, অউ যে লাগা গ্রামর হজরত মৌলানা আব্দুল রাজ্জাক, চিনছো নি? তানর ফুরি দিলাইলে আমার আর কিচ্ছু লাগতো না, দুনিয়ার হক্কলতা আমার শেষ অইবো। হালা ডালা মধুরী, খায় মদ, আর কয় মৌলানার ফুরি বিয়া করিলিতো। বড় মুসিবতো পড়লাম আমি, ইতার গেছ থাকি ছুটতাম বা কিলা। দেছা এটা এখন কইয়া যাইমুগি। আচ্ছা রে বাবা, তে মাতিয়া দেখমু নে, বুঝছো নি? এখন যাই গিয়া। আচ্ছা, চাচা, মনো কিচ্ছু নিও না, বুঝছো না রে বাবা, নিতাম না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আচ্ছা, আচ্ছা রে বাবা। মনাউল্লাহ, তুই হর, আচ্ছা, যাই গিয়া। আর লাগতো না। যে কোনো উপায় একটা তো মানাইও রে বাবা। আচ্ছা রে বাবা, এখন যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মনাউল্লাহ, আমার আর ইঞ্জিল চলে না, অনুভূতির। আল্লাহ বাঁচাইছইন, কেউ গ্রামর কেউ দেখছে না, নাইলে আছিলাম ফাঁসিয়া। আল্লাহ, আল্লাহ, কত বড় সাহস। কায়েম মদার কই বুলে মৌলানার ঘরে বিয়া করি দিত। তালাই সেগে হই না দিত, আর সেগেও বা দিত তারে। ও নবাব, নবাব, ও নবাব। এই উঠোস না বে। এই, উঠোস না। বেশি খাইয়া উতরি দিয়ে হয়ে গেলে নাকি? এ কানার গরুর কানা, এ কানার গরুর কানা, অনো নাই নবাব। ও ভাই, ও ভাই, ও ভাই। আসলে নবাব না। ও, ওর তো নবাব। তুল আমায়। উঠ। উঠবে। বাড়িয়ে করে যাইতে না নি? যাইমু নে, ঘুমা আরো তুই, আরো তুরা ঘুমাই, আমার ঘুমে ঘুমাইতে আমার নেতে। এ নবাব। নবাব? এই উঠোস না বে। ওরে বাড়িত দিয়ে আমি বাড়িত দিয়ে ওরা। উঠ। তুল আমারে তুই এটা। চল। আসসালামু আলাইকুম মৌলভী সাহেব, ভালা আছইন? ওয়ালাইকুম সালাম, কালা মিয়া নি রে, বও আইয়া। ও, ইনো বইতাম নি। বউক্কা। কিতা বা কালা মিয়া, কিতা মনো করি আইবা আইলায়? মৌলভী সাহেব, আপনার মেয়ের লাগি যে কইছলা দামান এগু দেখতাম, তো দেখছি আমি, এগু বিদেশি, বুঝছো নি? যে পয়সাআলা, ভালাও আছে। ও বা, বিদেশিটাই দেওয়ার খিয়াল উয়াল নাই রে বা। ওলা ছোটখাটো ব্যবসায়ী অইলে ব্যবসায়ীটাই দিলাইলাম নে, বা হাফিজ সাব অইলে হাফিজ সাবটাই দিলাইলাম নে, বুঝছো নি? আচ্ছা, আচ্ছা, মৌলভী সাহেব, যাইগি, আর দেখমু অনে, বুঝছো নি? বও বা, চাও খাইতায় না নি? আর চাও খাইয়ার না, অনো যাইগি। অন্য নাই মনে। সালামু আলাইকুম। ওয়ালাইকুম সালাম। মনাউল্লাহ ভাই, আমার ঘরো একটা বারও ভালা লাগে না। জানে কয় খালি পাহাড়ে, পর্বতে, গাছে, নালায়, পাতালে কাটাইতাম। তুমার খবর কিতা? আমার তো জানা কয় রে ভাই, বাড়ি ঘরো যাইতাম। আচ্ছা। বউ বাচ্চা আছে। ইতা ফালাও, ইতা ফালাও, তুমার আজারি মাত ফালাও। ঘটকর খবর কিতা কও চাই? ঘটকর খবর কিতা? ঘুরে পাইছলায় নি? না, পাইলাম না তো, কেনে? আর তো পাইছি না। ইগে যে কথা দিয়া গেছিল, ইগে কুনু সন্ধান দিছে? না। কেনে দিত না সন্ধান? তুমি কই আছলায়? তুমি যেনো থাকো, আমিও অনো থাকি। বাজারো গেলেও তুমি, বাইত আইলেও তুমি, মদ খাইলেও তুমি, ঘরো আইলেও তুমি, পথো বইলেও তুমি, সব সময় আমি তুমার লগে থাকি। সব জাগাত বুঝছি থাকস বেটা, কিন্তু একটা দায়িত্ব তোর আছে না নি? আমি তোরে কইলাম মোল্লাবাড়ির হউ ফুড়ি অগুরে দেখতো, ঘটকরে মাতাইতে, ইগুর সন্ধান লইতে না নি, যে মাতার নি না মাতার না, একটা খবর লইতে না নি? আল্লাহ, ই বাটর যে মেঘ পড়ছে, মেঘর মাঝে কই বা বারইতাম। কুনু দিকে দোকান এখানো ওখানো বই, মেঘ সারাক বাদে যাইমু নে। এই, মাওলা, ও দেখ ঘটক, ও বায় দিয়া বাঁশি বাজি করে, আয়, মাতাইলাই গিয়া। ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া। কিতা বেটা, ই দেখি চুরর লাখান ধরলা আমারে, বুঝলাম না কিচ্ছু। হ্যাঁ? ও বা কালাইচ্ছা, তুমারে যে কইছলাম মৌলবীর ফুরিরে আমারে বিয়া দিয়া দিতায়, কিতা করছো? বাবা রে, হুনো, মাতিছিলাম বুঝছো নি মৌলবীর লগে। তো মৌলবীয়ে কইছইন যে একজন ছোটখাটো চাকরিজীবী অথবা মৌলানা অইলে অইবো, তাইন তুমার গেছে দিতা না। মনাউল্লাহ ভাই, ও হুনছো নি তার মাত? মানষে তুকায় কুটিপতি জামাই, আর তার বেটায় তুকার, আর কিতা তুকার? ছোট ছোট দোকানদার আর মৌলবী তুকাইরা। অখন তো কিতা হুনছো তো? জি, জি। তার আপনার মনে মনে থাকে যেন। বুঝা গেছে তো? জি। আচ্ছা। অখন ছাড়ো তে, আমারে যাইবার দেও। যাইগি আমি, বুঝছো নি? আর বেটার লগে মাতলাম, বেটা না করছে রে বা, যাও, যাও, কুনু সমস্যা নাই, যাও, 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 যাও। কিলা গেলে তো নাইও। হয়। আমরার কাম অই গেছে। আমরার কাম অইছে। ভাইয়া, ও ভাইয়া, অনো বা, অনো বা। এখন ঘটনার ঘটনা যে একটা। হুনছো তো? হুনছি। বেটা কিতা তুকার? বালা পরিবার। বালা পরিবার তো তুকার, আরো কিতা তুকার? মৌলানা তুকার। মৌলানা তুকার। এখন আমরা কিতা করতাম? মৌলানা সাজতে অইবো। সাজতে অইবো। তাইলে আমরা এখন ধান্দা করতে অইবো কুনটা? পাগড়ি লাগাইতে। পাগড়ি লাগাইতে অইবো, পাঞ্জাবি লাগাইতে অইবো। একদম। চলো। হ্যাঁ? চলো। মাল খাইতে আনি আর মাল। মাল পারলা। আয়, আজকে 3-4 মাস মাল বন্ধ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই তো আমার বন্ধু নবাব বে। হে বন্ধু, তোরে তো লাগে রে মেছা বালা খাই। তে তো তুই মৌলভীর ফুড়ি বিয়া করলি বে। বন্ধু, তুই যে বুদ্ধি দিছত, ই বুদ্ধিয়ে মৌলভীর ফুড়ি বিয়া করমু করমু, ইখান কিতা জানোস নি? ইট মলমল কিতাব, নাম হুনছত নি কুনুদিন? তুই হুনবে কিলা? ইখান অইলো গিয়া কার্টুন দিয়া, বালা দিনতে সাদা দি কাগজ ফেসাইয়া, দুনিয়াত অত কিতাবর নাম হুনছত, ইট মলমল কিতাবর নাম হুনছত না। আমার আর সময় নাই তোর লগে মাতার, আমার এখন কাজো লাগি যাইতে অইবো, মাঠো প্র্যাকটিক্যালি। আমি মৌলভীর বাড়ির সামনে দিয়া খালি যাইতে অইবো, আইতে অইবো, যাইতে অইবো, আইতে অইবো, তার চকুত আমি বাসিতে অইবো। ও খালি যা, দেখবে মৌলভী চকুত লাগবে। বন্ধু, যা বন্ধু, যা, যা, দোয়া আছে তোর লাগি, যা, যা, আল্লাহ, আল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম। ও হাফিজ সাব ফুয়াটা প্রায় আমার বাড়ির ওবায় যায় আয়, ও ফুয়াটা কে চিনলাম না। ইয়া আল্লাহ, আল্লাহর কি রহমত, মেঘর ছিটা পড়ে। হ্যাঁ? দেখা যায় না। কাপড় উপড় ভিজেন নি, বাবা? না, কাপড় উপড় তো ভিজে ভিজেন না। ইয়া আল্লাহ। ও বা, ও মিস্ত্রি অকল, মেঘ আইছে রে ও। কাম কাজ করতে পারতে না, ভাই, চালর তলে বও। মেঘ ছাড়াও কেমনে কাম করবায়? আল্লাহু আকবার। ও আব্দুর রহমান, আব্দুর রহমান, নানা লাগি এক গ্লাস পানি আনো রে বা, যাও। না, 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 পানি আনতে। পানি আনছো নি? বও, অনো বও। বিসমিল্লাহির রহমানির রহিম। আব্দুর রহমান। জি। 3 দিন অই গেছে, শুক্রবারে বিয়া খাওয়াত গেছলা, 3 দিন অই গেছে বিয়া খাইয়া আইছো, কইলা চুল বালাইবায়, আবার চুল ঠিক করলায় না। না, আমি অখনো যাইরাম গিয়া, চুল কাটি না। পয়সা লাগলে তুমার খালার কাছ থাকি যাইতে সময় নিও। জি, যাও গি, চুল ঠিক করিয়া আও গিয়া। আল্লাহু আকবার। হুরুতা মানুষ বুঝের না, ইতা ফুয়া বাংলার লগ পাইয়া চুল কাটি নিছে। কিতা করবা এখন আর? ফালাইবো, অইছে তো আর কিতা করবা। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি? ভালা আছইন নি বা? আলহামদুলিল্লাহ। ও, বাড়ি যাইতা না কিতা? জি, হুজুর, বাড়ি যাইতাম। চলো, আও, আমিও যাইতাম। কিতা কররা? ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। আপনে তো মাদ্রাসাত পড়াইন না কিতা? জি, জি, আমি মাদ্রাসাত পড়াই। আসসালামু আলাইকুম। আর একটা কথা। জি হুজুর, কউক্কা। ইতা মোবাইল টিপারে বাবা অকল, দুনিয়াবি যাইতো নায়। একদিন সব মরতে অইবো। জি। আল্লার নাম লও, পাঁচ ওয়াক্ত নমাজ পড়বায়। নমাজ ছাড়া রে বাবা অকল, আখিরাতো কুনু শান্তি নাই। দুনিয়াত খাইলিতা পারবায়, দুনিয়াত অশান্তি থাকবো, নমাজ রোজা করবায়, আর আল্লাহ আল্লাহ করবায়। জি, নমাজ পড়ি। আর মানষর লগে ভালা ব্যবহার করবায়। জি। বুঝছো নি? তুমি বড় ভালা রে বা, আল্লায় তুমার হায়াত দেউক্কা। দোয়া করবা, দোয়া করবা। ফু দেই রে বা। আল্লায় দেউক্কা রে বা, হ্যাঁ? ও, আমি যাও, যাও, যাও। আপনার জি, আমায় ডাকরা। মৌলভী সাহেব ডাকরা। জি, জি, যাউক্কা। আল্লাহ, আল্লাহ। আসসালামু আলাইকুম। দেখে যাইবা, হ্যাঁ? দোয়া করবা। আতর সব সময় আতর ডাইনে দি আস্তে আস্তে আটি আটি দিবা। ঠিক আছে নি? আসসালামু আলাইকুম। আইয়া। বন্ধুলে মারা নাই, আইয়া। বুঝলাম না ব্যাপার, হুজুরর মনো কয় মন গলি গেছে, কাম অই গেছে, কামাই যাই বিসমিল্লাহ অইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি বউক্কা। না, আপনি বউক্কা, আপনি বউক্কা। জি। আমি অনো বই। অনো বউক্কা। অনো বই। ও বা হাফিজ সাব, তুমি দেখছি প্রায় অবায় যাওয়া আওয়া করো। তুমি মাদ্রাসাত পড়াও নি না পড়ো? মৌলভী সাব, জি অয়, আমিও কয়েক মাস থাকি পড়াইয়ার আর কি। অউ ছোটো ছোটো বাইচ্চাইন্তরে একটুক তালিম দেওয়া লাগে মাঝে মাঝে, প্রতিদিনও আইতাম পারি না, শরীরও সমস্যা একটু। মাশাআল্লাহ, মাশাআল্লাহ। তুমার বাড়ি কুন জাগাত বা? মৌলভী সাব, আমার বাড়ি ফুবর গাঁওত আমার বাড়ি। ও বা, হাফিজ সাব, তুমার আব্বা আম্মা আছইন নি? জি না, ছোট থাকতে আমার আব্বা আম্মা মারা গেছে। আল্লাহ, আল্লাহ, বেশ নসিব। দোয়া করবা। মনো কুন্তা নিও না, বিয়া শাদি করছো নি? আল্লাহ, মৌলভী সাবর মনে কয় মন গলি গেছে। আল্লায় বউত দিনে চাইছইন আমার বায়দি। ইট মলমল কিতাবে আমার মনে কয় আশা ফুরাইলা। মৌলভী সাব, জি না, এখনো বিয়া শাদি করছি না, আমি এতিম। ওই মুরব্বি হিসাবে কে আছইন? আসলে মুরব্বি হিসাবে কেউ নাই, আমার তো মা বাপ মারা গেছইন, এতিম। আমার বাড়ির কাম কাজ করইন একজন মনাউল্লাহ ভাই, তাইনউ আমার মুরব্বি। তানরে একবার পাঠাইন যেন। জি আচ্ছা, সমস্যা নাই, পারলে পাঠাই দিই। আর এখন উঠি যাই আমি। জি, এটা জি। জি, জি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম যাই আমি। আলহামদুলিল্লাহ, ফুয়া গুতা বড় বালা, অউ ফুয়া গুতার ব্যবহার আচরণ খুব বালা। আল্লার যুদি হুকুম অয়, তে অউ ফুয়াটাই আমার ফুড়িগু বিয়া দিলাইতাম। সালাম আলাইকুম মৌলভী সাব। ওয়ালাইকুম সালাম। আমার ভাই এন তাইন খবর দিছলা। ও, আমি তান গেছে কইছলাম, তে তান তো আর কুনু গার্জেন নাই, তে তুমিউ তানর গার্জেন অকলতা। ও, আমি তান গেছে কইছলাম আর কি, একটু পাঠানি লাগি। কে মৌলভী সাব? কিতা কইতা আমারে কইলো? আমি একটা সিদ্ধান্ত নিছলাম, নবাব হাফিজ সাবর লগে আমার মেয়েরে বিয়া দিলে। আলহামদুলিল্লাহ, শুক্রিয়া। আলহামদুলিল্লাহ, আগামী শুক্রবারে সন্ধ্যা পরে নবাবরে লই আমার বাড়িত আইও। ইসলামিক শরীয়ত মতে আমার মেয়েরে নবাবর লগে বিয়া দিলাইমু। আলহামদুলিল্লাহ। আচ্ছা মৌলভী সাব, আগামী শুক্রবারে আমার নবাবরে আমি সাজাইয়া লইয়া আইমু। বেশি সাজাইয়া যাইও না, পাঞ্জাবি একটা আর টুপি একটা পিন্দাইয়া লইয়া আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও নবাব, নবাব, খুশি আছো, নবাব। দূর হ রে বা, এই আমার এইটা। না আছে কিচ্ছু, পায়জামা, পাগড়ি টাগড়ি, কেপ টুপ, কিচ্ছু নাই ভাই, বারে লেমটা লেমটা লাগে। ইটা তোর হুজুর কোনটা পছন্দ করে না, ইটের জমানা বেটা ভাই, আইতে বলো। তোমারে কইছি রে বা তুমি, উফ, চলো। আয়, আয়। খালি মৌলভীর ফুড়ি বিয়া করতাম করি, কততা ছাড় দিছি, আর নইলে, হ্যাঁ, নবাবে ছাড় দিতা, চলো, বাড়ি বাড়ি। আসসালামু আলাইকুম ভাবি সাব। আইউক্কা, আইউক্কা। ভাবি সাব, আমি আই। আর তুমি বও না, আমি খাওয়া দাওয়ার ব্যবস্থা করি দিয়া। তে যাও, তাড়াতাড়ি যাও। আচ্ছা, ভালো, আচ্ছা, যাই, রেডি করো খাইবা। আচ্ছা। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। কিন্তু তা হওয়া। এই দিনর অপেক্ষা আমি প্রচুর মাস থাকি করিয়ার। আজকে এই রাইতকুর লাগি, এই দিনর লাগি স্পেশাল বাংলা খালাটা ছাড়িছি। আমার এই দিনের অপেক্ষা আমি অনেক দিন থাকি করিয়ার। বন্ধু, তোমারে আমি অনেক দিন থাকি দূরই রাখছি। আমি মৌলভীর ফুড়ি আব্দুর রাজ্জাকর ফুড়ি বিয়া করার লাগি। আমার স্বপ্ন পূরণ, আমার আর কুনু টেনশন নাই। আপনে কিতা নেশা করেন? নো টেনশন, কুনু কিচ্ছু চিন্তা করবে না। কারণ ইগু পরে পরে ছাড়ার চেষ্টা করমু। ইগু আমার শুরু থাকি আছিল লগে, বুঝছো নি? চিন্তা করবে না আমার তুমি। আব্বায় কিতা কইন না? বালা কাম করছইন তোমার আব্বায়। আমরা কিতা বিয়া করতাম না নি? আমরা কিতা আশা নাই নি বিয়া করার? মৌলার ফুড়ি অইলা করি, এখন আমি কিতা বিয়া করার আশা নাই নি আমার, হ্যাঁ? হুনউক্কা, ইতা নেশা উশা করা পারে না, ইতা বাদ দিলাউক্কা। আগে যা করছইন করছইন, এখন ইতা ছাড়ি দেউক্কা আল্লার রাস্তায়। আজকের দিনর লাগি অন্তত পক্ষে ইতা বাদ দিলাউক্কা, আপনার কাছে আমি ইতা চাইরাম। নেশা ছাড়া যাইতো নায়, নেশা আমার জীবন সঙ্গী। ইসলামও কিন্তু নেশা করা হারাম, তা আপনে বাদ দিলাউক্কা। না, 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 এটা বাদ দেওয়া যাইতো না। এটা দীর্ঘ 6 মাস আমি বাদ দিছি তোমারে পাওয়ার লাগি। এখন আমি এটা বাদ দিতাম পারতাম না। নেশা আমার জীবন, নেশা আমার মরণ। আমারে তো আপনে পাইলিছইন, হ্যাঁ। অন্তত পক্ষে অখন একটা ছাড়ি দেউক্কা। পাইলিছি এর লাগি তো শুরু করছি, পাইতাম না তো বন্ধু থাকলো নে। ইসলামে কিন্তু কিতা আর হারাম হকলতা করিয়া দিছে। ইসলামর লাইনে ইসলাম চলতে দাও, আমাকে তুমি ইসলাম বুঝাতে আইও না। তা কিন্তু পারে না। আমার ঘুম পাইছে প্রচণ্ড, আমি এখন ঘুমাইমু। আজকে মাত্র নতুন বিয়া অইছে। আল্লাহ, আমার স্বামীরে হেদায়েত করইন যেন। আল্লাহ, নেশার জগৎ তনে ফিরাইয়া দেউক্কা। ভাবি। জি, কিতা অইছে? ও ভাবি, কই একটা ঘর তুকাইয়া পাই না, কই গেলা? অনো তালই সাব আইছে। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি গো মাই? জি, আব্বা। বালা আছো নি? জি, আব্বা, বউক্কা আব্বা। বিসমিল্লাহ। ভাবি সাব, আপনে লইয়া তান হিসাবে লইয়া গপ করউক্কা, আমি খানির ব্যবস্থা করি দিয়া। আচ্ছা, আচ্ছা, লইয়া। কিতা কররা বা? বাড়ির সব আছইন নি বালা? আম্মা কিতা কররা? আলহামদুলিল্লাহ, আল্লাহর রহমতে হকল বালা আছইন। আম্মারে লইয়া আইলা না, আমি দেখে গেলাম। আইতা কিলা আইতা, গাড়ি ঘোড়ার রাস্তা একটু ভাঙ্গা রিঙ্গা, ওই হিসাবে আর আইতাম পারছি না, বুঝছো নি? আইবা তা, তোমার তানর শরীর বালা নি তে? জি আব্বা, বালা আছে। আব্বা, তে বউক্কা আপনে, বুঝছইন নি? আমি আপনার লাগি কিচ্ছু লইয়া আইয়ার। ও বেটি, ও মাই, ও মাই, আমার বউ, অনো বও, বাবার কান্দাত, তোমার লগে এক মাত, বাবায় কিতা হুনলাম গো, বও। কিতা কইতা আব্বা, কউক্কা। ও বেটি মাই, বাবায় মনে কয় ভুল করি দিছি। অখন বাবায় সিদ্ধান্ত নিছে কি, তোমারে লগে লইয়া যাইতাম গি। ও আব্বা, আপনে কইরা লইয়া যাইতা গিয়া? বিয়া অইছে মাত্র 2 দিন, মাইনষে কিতা কইবো? মাইনষে তো আমারে কইরা, বেটায় নিশাখুর। অখন কিতা কইতাম কও চাই, সব মাইনষে আমারে কইরা। ইতা রে বাবা, আমার নসিবে জানে, আল্লায় জানে। ইতা এমনে সবটা রে বাবা, ঠিক অই যাইবো রে বাবা। কিলা ঠিক অইবো কও চাই, নিশাখুর বেটা। ও আব্বা, ফুড়ি অইয়া জন্ম লইছি বাবা। দুই নাও লাগাইতাম না, এক নাও মরি যাইমু বাবা। আপনারা যদি আমারে দোয়া করইন, আমি তাইলে চেষ্টা করমু বালা অওয়ার, বুঝছইন নি? আর ইতা আব্বা বালা অই যাইবা। তোমার জামাইরে যদি তুমি ঠিক করতায় পারো, তে আমার বাড়িত যাইও। আর যদি ঠিক করতায় পারো না, তে এর আগে আমার বাড়ির কানো যাইও না। আমারও একটা মান সম্মান আছে, বুঝছো নি কিতা কইছি? দোয়া করবা কি আব্বা, বুঝছইন নি? যাতে আল্লায় তানরে বালা পথে ফিরাইন। আচ্ছা, আমি তে যাইরাম গিয়া, বালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি সাব, তাইন সব কই গেলা? ও তো গেছইন গিয়া। ইয়াল্লা, আমি খানি রেডি টেবিলে উঠে পড়েছি। কিতা খাইতা, বুঝছইন নি? ইতা কত মাইনষে যেতা কইরা, আর ইতা আপনে কান্দইন কেনে? তো নাকি কিছু রাসইন না মুখ আর কি। আপনার চোখত পানি দেখি, কিতা? না, কিচ্ছু না। ভাবি সাব, কান্দইন কেনে? নবাবে আপনারে কুনতা কইছে নি? তাইন কিচ্ছু কইছইন না। কত আমার বাবা তাইন মাইনষে কইছইন, তাইন বুঝি নেশা করইন। অউ আমার বাবায় পানিও খাইলা না। অতার লাগি বেশি খারাপ লাগে। ভাবি সাব, মনর মাঝে কষ্ট নিলে আনো। নবাবরে আমরা ঠিক করমু। দেখি ওগুরে পথো আনা যায় নি। আই আমি তো হক আপনি। আল্লাহ, আমার জামাইরে নেশার জগৎ তনে আল্লাহ, বালা পথে ফিরাইয়া আনিয়া দেউক্কা, বুঝছইন নি? আইজ আমার জামাই নেশার কারণে আমার বাবা আইয়া আমার ঘরো একটা পানি খাইয়া গেলা। হে, তুমি দেখি দোয়া করো, আমার শ্বশুর আব্বা আইলা, তাইন কই গেলা? মৌলানা সাব কই গেলা, গেছইন গি নি? তুমি নু নেশা করো, আব্বা এটা হুনিয়া এক গ্লাস পানিও খাইছে না। ও কিতা কস? খাইবার কিছু দিলে না, না, দেই, আনা খাইয়া গেলা গি নি? তাইন রাগ করি গেছইন, যত মাইনষে কত কইছইন। আমি একজন মৌলানা হুনি, আমার কিতা মান সম্মান নাই নি? আমার বাপর নাই নি? ও কিতা কও? আমি মদ খাই করি, আব্বায় এক ফুটা পানি খাইছইন না। গ্রামর মাইনষে অলা আমার আব্বারে গিয়া কইছইন না নি আমার কথা। জীবনে ভুল করলাম, প্রচুর ভুল করছি। তুমিও নলি নবাব, তোমার রাস্তা বাড়ি করে তুমি এই পাইয়েন না। ভাই মুনাউল্লাহ, জীবনে বহুত ভুল করছি। আজকে আমার হউর আইছইন, আইয়া আমি মদ খাই করি, সামান্য পানি খাইছইন না, আনা খাইয়া গেছইন গিয়া। দেখো, তোমার মাও নাই, বাপও নাই, আইজ তোমার হউর আইয়া গেছইন, এক ফুটা পানি খাইয়া গেছইন। আইজ তো এই তুমি নিশা বাদ দিলাইবায়। ভাই মুনাউল্লাহ, আমার মদর বোতল যেটা যেটা আছে সব টানি বারাইতাম আমি পালা। আমি আজকে থাকি কথা দিলাম, আমি এই নেশা বাদ দিলাইমু। যেই নেশায় সংসার ভাঙ্গে, যেই নেশায় এই সমাজর মানুষে বাদ হয়, যেই নেশায় আমারে বাদ করছে, যেই নেশায় তোরে বাদ করছে, আমি এই নেশা আর রাখতাম চাই না। এই নেশা আজকে থাকি এই মুহূর্তে ত্যাগ করলাম। আমি বহুত কিছু করছি। ওইটা ওই আর খাইতাম না রে ভাই। আলহামদুলিল্লাহ, আল্লাহ, এই যে তানরে নেশার জগৎ তনে আল্লাহ তুমি ফিরাইয়া আনিয়া দিছো। আইজ তনে তাইন ইতা সবটা বাদ দিলাইছইন আল্লাহ। তুমি মাফ করি দিও। আমিন। সুবেদা ভাই, আপনারে তো একটা কথা কইয়ার, আজকে থাকি আমরা নেশা বাদ দিলাইছি। আর যে সমাজো নেশায় মানুষরে সমাজ ভাঙ্গে, সংসার ভাঙ্গে, এই নেশা থাকি আমরা সব দূরই থাকতাম। এবং এই নাটকর মধ্যে একটা মেসেজ আপনাইন্তরে দিলাম যে নেশা খুব খারাপ জিনিস। নেশা থাকি আপনারা বিরত থাকবা এবং সমাজর সবরে নেশা থাকি বিরত রাখার চেষ্টা করবা। সবাই ভালা থাকবা, সুস্থ থাকবা। আর আমরার এই সিলেটি লিমন YouTube channel subscribe করিয়া, কমেন্ট করিয়া আমরার সাথে থাকবা। আসসালামু আলাইকুম।